హలో, గుడ్ మార్నింగ్. నా పేరు ఫహీమ్ మహమ్మద్ అండి. నేను నెల్లూరు ఆంధ్రప్రదేశ్ నుంచి మాట్లాడుతున్నాను. నాకు రీసెంట్గా అంటే 6 months బ్యాక్ నాకు ఒక సర్జరీ జరిగింది. స్లీప్ ఆప్నియా డిసీజ్ ఉంది. సో స్లీప్ ఆప్నియా అంటే మేజర్ ఇష్యూ వచ్చి స్నోరింగ్ అండి. స్నోరింగ్ వల్ల చాలా ఇబ్బంది పడ్డాము. అంటే నేను ఇబ్బంది పడ్డాను, ప్లస్ నాతో పాటు ఎవరైతే స్టే చేస్తారో వాళ్ళు ఇబ్బంది పడేవాళ్ళు. ఆ, తర్వాత నాకు రీసెంట్గా దానికి ఆ ఇష్యూతో నాకు సర్జరీ జరిగింది. సర్జరీ చేసిన డాక్టర్ కల్పన నాగ్పాల్ అండి. ఢిల్లీ అపోలో హాస్పిటల్లో నాకు సర్జరీ జరిగింది 5 months బ్యాక్. అండ్ ఇప్పుడు నేను ఫుల్ రికవర్ అయ్యాను. అండ్ నా వాయిస్ కానీ, నా యొక్క హెల్త్ కానీ ఎక్దమ్ పర్ఫెక్ట్ అండి. పర్ఫెక్ట్. ఇప్పుడు నాకు ఎటువంటి ఇష్యూస్ అనేది లేదు. ఆ, ఆ, కల్పన నాగ్పాల్ మేడం గారు చాలా అంటే ఆమె గురించి ఆ, మంచిగా చెప్పాలంటే ఆమె ఒక గాడ్ గిఫ్ట్ అండి. గాడ్ గిఫ్ట్. నేను ఎందుకు అలా చెప్తున్నాను అంటే, నేను రీసెంట్గా ఈ యొక్క ప్రాబ్లం గురించి నేను దాదాపు 25 years నుంచి నేను ఈ స్నోరింగ్ అనేది ప్రాబ్లం గురించి నేను ఫేస్ చేస్తున్నాను. నేను ఆ, వాడలేనంటూ మెడిసిన్ అంటూ ఏమీ లేదు. ప్రతి ఒక్క మెడిసిన్ వాడాను. ఈవెన్ ఆయుర్వేదిక్, హోమియోపతి అండ్ అలోపతి మెడిసిన్స్, ఫేమస్ డాక్టర్స్ని కూడా కలిశాను. ఏ డాక్టర్స్ అనేది నేను రివీల్ చేయడం బాగుండదు. సో హాస్పిటల్స్కి వెళ్ళాను, ప్రతి చోట తిరిగాను. లాస్ట్లో నేను అలసిపోయి ఇంకా దేవుడి మీదే భారము అని చెప్పేసి నేను వదిలేశాను. వదిలేయడం వల్ల ఏమైందంటే, అండ్ ది ఇయర్ ఆఫ్ 2012 నాకు కొంచెం చాలా సివియర్గా క్రిటికల్గా అయిపోయిందండి. క్రిటికల్గా అయిపోవడం వల్ల నాకు అంటే డ్రైవ్ చేసే మూమెంట్లో నాకు నిద్ర రావడము, అంటే కళ్ళు తిరిగిపోవడము, లైట్గా అంటే హెల్త్లో నా యొక్క బాడీలో కొన్ని ఇష్యూస్ అనేది స్టార్ట్ అవ్వడం మొదలయ్యాయండి. సో దానివల్ల నేను ఏంటంటే ఇంకా ఎమర్జెన్సీగా నేను డాక్టర్ని కలవాల్సి వచ్చింది. యాక్చువల్గా ఈ డాక్టర్ అనేది నాకు ఎలా దొరికారు అంటే, నేను అంటే గూగుల్లో చాలా రీసెర్చ్ చేయడం స్టార్ట్ చేశాను. అంటే ఈ స్నోరింగ్ తెలిసిన తప్పటి నుంచి. అప్పుడు ఏ డాక్టర్ మంచి వాళ్ళు, ఎట్లా చేస్తారు, ఏం చేస్తారు అంటే ప్రతి ఒక్కరు తనతో ఒక ఫీడ్బ్యాక్ ఇచ్చారు. తన యొక్క తర్వాత సిప్యాప్ మెషిన్ వాడడం